이야, 이 깊은 산 속에. 야, 이 깊은 산 속에 그래 이렇게 물이 고여 있다 하는 게 진짜 신기하잖아요. 진짜 목욕탕 같은데요? 야, 그렇죠. 네. 혼자만 아는 장소일 것 같아요. 예, 예, 혼자만 알아요. 아무도. 아, 들어가시게요? 아, 동반신 목욕이네요. 야, 야. 종목도 아니고 다 들어가는 건 아니고 동반신만 담그기. 들어가는 게 아니라 위에만 담그는 게 있었네요. 네, 둘 하시던 거라서 정작 자연인은 태어나신데 아니 진짜 엉뚱하고 재밌는 분이세요. 볼수록 대안이 왔으니까 예. 네, 오늘 막걸리 노래 한번 하겠습니다. 자, 전라도라 광주에서 죽장에 삿갓푹 뒤집어 쓰고 경상도라 대구에서 박남삼천리 서울에서 제일 큰 열두 대문 그 중에서 제일 작은 눈깐방에 밥을 빌어다 걸식을 하면서 싸이도 꽃하고 떠나간다 정남수 좋다! 어, 저 이거 처음 들어보는 노래인데요? 아, 지금 만드신 노래 아니에요 이거? 아, 네, 작사 작곡입니다. 그죠? 예. 약간 이렇게 랩도 가미가 돼 있어. 처음에 약간 랩으로 시작을 하네. 난 전부 다 작사 작곡입니다. 아, 직접 이렇게 여기서 노래도 만드세요? 아, 예. 어, 아, 그럼 지금 다시 똑같이 부를 수 있으세요? 어, 똑같이 부를 수 있죠. 한번 들어보겠습니다. 이번에는 이제 부산 정거장 한번 해볼게요. 야, 아, 예. 방금 전에 그 노래는 아, 똑같이 그 노래는 못하시네. 뭐 예. 한번 불렀으니까. 아, 네, 예, 예. 그러시죠. 예. 아, 꽃을 비가 은근히 슬쩍 사뿐뿐 소리 갈새 이별도 없이 한 많고 서른 많은 서울 용산 왕심리 도동 덕서 팔당 능내 창동 원주 영주 안동 의성 탐리 우보야 아와야 신령의 불국의 부산 정거장 잘 가세요 자리 있어요 눈물 콧물 꾸정물 흙탕물 물이 난다 한마는 시집살이, 머슴살이, 식모살이, 처읍살이, 졸병생활, 서른 갈새 빠따도 많아. 그래도 잊지 못할 초과양의 세또 백돌 묵나무 기와 양철집이여 경상도 사투리에 이별의 부산 정거장 좋다. 아~